네, 안녕하세요 여러분. 새 아침에 밝았습니다. 저희는 오늘 경불랑 농구를 가고자 해서 프라이빗 투어 신청해서 지금 아침 7시부터 출발을 하게 되었습니다. 지난번 스노클링이 7시 반에 출발했는데 오늘 하루 정도, 아니 30분 정도 더 빠르네요. 1시간 반 정도 걸린다고 하고 먼 거리 들려서 한번 경불랑 농구로 이동을 해보도록 하겠습니다. 네, 저희는 2시간? 1시간 반 정도를 타고 그 존블랑 동굴에 가는 중간 어떤 집결지에 왔어요. 그래서 이렇게 다들 가이드들이랑 와서 많은 외국 사람들이 있고 여기서 기다렸다가 한 번에 이동을 하는 것 같아요. 타고 한 30분 동안 여기 앉아 있다가 전 세계 곳곳 사람들이 다 모여서 오 무슨 진짜 동굴 저거 같아. 정글. 우와 멋있다. 정글 숲을 기어서 가자. 엉금 엉금 기어서 가자. 그래서 이렇게 다들 장화를 신고 갑니다. 빠라바라빠빠빠 빠라바라빠빠빠 빠라바빠라바빠라바빠라바. 아 여기 사람이 내려주는 곳이에요. 무서워. 오 미쳤어요 여기. 코리안 델피에로 짤랑이님이 지금 조심스레 가서 사진을 찍고 있네요. 오 여기 케이블이 있는데요. 이 케이블을 인력으로 내리는 거예요. 여기서 밧줄을 잡고 내려가면서 또 찍도록 하겠습니다. 일로 오세요. 장비까지 다 착용한 짤랑이님입니다. 쫙 이렇게. 지금 많이 무서우신가요? 저희 나이도 나이가 있다 보니까 죽음에는 좀 초연해질 필요도 있습니다. 깔깔깔깔깔깔. 너무 재밌을 것 같아요. 여기서 열쇠 달린다. 무서울까? 망고 꽁성. 짤랑이 힘내세요. 줄 왔습니다. Are you ready? 예. One more step and connect. 투마로? No, no, no. 앉아 하세요. 아, 감사합니다. 오! 개 무서워. 어떡해. 여보 잡지 마. 오! 오! 다 내려왔네요. 아유. 지렸어요, 여러분. 개잼이네요, 개잼. 이건 별거 아니고. 별거 아니죠? 어떠셨나요? 아 너무 아파. 아이고. 우와 다행이다. 미쳤다. 멋지다. 줄지어서 내려갈 예정입니다. 라디오가 겹치네요. 마이크를 사든지 말든지 해야겠습니다. 뭐야? 여기 직원은 허공답보를 하네요. 오, 오, 판타스틱. 오, 오, 개쩐다. 뭐야? 오. 네, 저희는 이제
어둠의 심연으로 들어갑니다. 불빛 하나에 의존해서 저희가 모두 이동 중에 있습니다. 와, 이게 빛이 부족해서 카메라에 담길지 모르겠는데 엄청 큽니다. 와, 예, 도착한 것 같습니다, 여러분. 저 멀리 보이네요. 와, 자연이 만들어낼 수 있는 멋진 풍광이네요. 도착했습니다. 와, 끝내준다. 와, 와, 진짜 멋있네요. 아, 역시 자연이 주는 경광이 넘버원인 것 같아요. 사람들에게 줄 수 있는 감동 기준에서는. 와, 무슨 그 하나님께서 계시를 내리는 장소 같아요. 에녹이 승천한 그런. 와, 진짜 멋있다. 와우. 저희는 개인 셀카 좀 찍고 이거 셔터 터트려야 돼. 내가 개인 셀카 좀 찍고 좀 더 감상해 보도록 하겠습니다. 와, 어디든 다 멋있네요. 오, 진짜 멋있다. 근데 아까 사진 스팟에서는 되게 더웠거든요. 근데 지금 여기는 엄청 시원합니다. 바람이 살랑살랑 불어 들어와서 그런지 상쾌하기도 하네요. 최고의 랜드마크라고 하는 존블랑 동굴 좀 거리가 돼가지고 올까 말까 고민했었는데 역시 안 오면 안 됐었어요. 최고입니다. 여러분, 오세요. 족자카르타로 오세요. 그러면 저희는 숙소로 한번 이동해 보도록 하겠습니다. 뾰로로. 여러분, 저희는 여기 이곳에 도착했습니다. 아, 자기 여기 바냐트리 그룹이구나. 여기가 저희가 풀빌라로 예약을 했거든요. 같은 컨디션의 풀빌라면은 발리에서 100만 원은 넘을 만한 곳인데 여기가 로비예요. Can you believe it? 너무 좋습니다. 아, 너무 좋아요, 진짜. 와. 방은 또 얼마나 좋을까. 빠바바바빠. 와, 어두워. 불 켜줘. 와, 너무 좋다. LG가 반깁니다. 여기는 와, 진짜 좋을 수가 없을 정도로, 더 이상 좋을 수가 없을 정도로 좋아. 어떡하면 좋아? 뭐야 이게. 어머머머머. 이거 수영 바로 나갈 수 있는 거야. 와, 이게 말이 됩니까? 이걸 보면서 하는 수영이라고. 와, 어떡할 거야? 어?
가랴비안티 숙소에서 둘째 날이 됐어요. 저희는 오늘 메라피 지프 투어를 하려고 하고 있습니다. 메라피 화산에 가려고 했는데 확인을 저희가 대충 해보고 왔거든요. 지구마블 컨셉으로 왔다 보니까 이것저것 안 찾아보고 왔어요. 그래서 메라피 화산은 들어갈 수 있을 줄 알았는데 거기가 옛날에 작년에인가도 또 화산이 또 폭발해가지고 들어갈 수가 없대요. 그래서 산 중턱까지 가서 거기 뭐 지프 투어 할 수 있게끔 좀 구비가 잘 돼 있다고 하더라고요. 그래서 거길 가보려고 합니다. 저희는 도착했습니다. 찝차 투어랍니다. 찝차의 모습 한번 보여주시죠. 보여드렸습니다만 이미 찍었나요? 네. 어떠신가요? 오! 폭스바겐 비틀. 오! 귀엽다. 지리네요, 올드카. 네, 한번 탑승해 보도록 하겠습니다. 우와. 겁나 힙한 아저씨가 운전해 주십니다. 어떠신가요, 짤랑이니? 오. 차량 내부가 되게 앤틱해요, 앤틱. 옛날에 그 포레스트 검프 영화에서 톰 행크스가 월남전에서 타고 다니는 그런 찝차였던 것 같아요. 이거 핸들 보세요, 핸들. 기어봉이. 오우, 나가는 게 신기하네요. 저희 차도 지금 무려 22만을 떴는데 한 60만까지 오고. 짤랑이님은 차 바꾸고 싶으신가요? 아니요. 사랑하고 사야죠. 세균맨. 제 거요? 저에게 어울리는 차는 빨간색 페라리색을 담은 빨간 페스퍼? 호히. 로스트 월드라는 데인데 하고 무라피 화산이 10년 전에 빵 하고 터졌을 때 마을 주민들이 많이 희생을 당하셨다고 그러더라고요. 마치 주라기 공원 같네요. 진짜. 아니 아니 솔직히 저 아고다에서 이거 상품 있었을 때 가기 싫었거든요. 재미도 없을 거 그랬는데 개잼이네요, 개잼. 방금 여기 체크포인트에서 섰습니다. 아저씨가 저희를 어딘지 모르는 곳으로 인도했는데 확인해보니까 여기 사진 스팟이 있다고 데리고 와주신 거더라고요. 뭐 이런저런 기념품 샵도 있고, 여기서 사진 찍고 바로 이동하면 될 것 같습니다. 네, 이곳은 그 무라피아산이 터졌을 때 마을이었던 곳을 관광화 시킨 곳입니다. 근데 이곳에 그 잔해 같은 거를 이렇게 전시해 놨고요. 네. 활화산이라고 그러는데요. 마음이 아프네요. 그들이 쓰던 생필품이 그대로 남아있어요. 핸드폰도 있을 때. 아이고, 선글라스. 핸드폰도 다 타버렸습니다, 여러분. 시계. 이건 멀쩡하네. 이런 것들은. 전시품들을 보니 마음이 아프네요. 저희는 이렇게 관광을 합치고 오는데. 테레비요? 오, 녹았어. 아유. 코란인가요? 그런 거 같아. 코란이래. 이거. 다 녹았어. 뭐야 이거? 피어오른 연기에서 사람 얼굴처럼 보이네. 악마의 얼굴. 등반도 가능했는데 이제 등반은 금지됐다고 합니다.
이 화산에 우리가 지금 여기 있는 거야. 우와, 산 중턱까지 왔네. 와. 만동? 나 찍으면 안 돼, 여보? 만동 있나? 용암에 녹아버린 마을을 본 기분이 어떠신가요, 짤랑이님? 무서워요. 무서워요. 찝차를 멋있게 내리네요. 문짝 있는 입구를 냅두고 멋있게 내리는 와일드, 아 죄송합니다, 와일드 짤랑. 이번에는 화산석으로 조성된 곳입니다. 바투 에일리언. 외계 행성 같이 조성이 돼서 이렇게 이름을 지었나봐요. 오, 스타워즈에서 볼 법한 장소다. 어떻게 보면 그냥 평범한 폐허일 수도 있긴 한데, 오! 오! 아, 구름에 가려져서 좀 아쉽네요. 자연이 주는 장엄함을 여기서 느낄 수가 있네요. 저 멀리 보이는 무라피 화산과 저기 또 있다, 여기. 와. 저희는 화산 증기가 나오는 것을 손으로 느껴보고 지프 투어를 하러 떠났습니다. 네, 저희는 무라피 화산 그리고 매드맥스 투어를 마치고 숙소로 복귀했고요. 남은 오후는 그냥 탱자창자 놀면서 호텔에 살 수 있는 것들 좀 해보려고 하거든요. 네, 저희는 지금 즐거운 요가 파이어를 하고 돌아오는 중. 네, 영상으로 요가 파이어. 영상으로 남기고 싶었는데 촬영할 틈이 없었네요. 사람도 많고 맞아요. 그다음에 쉴 수도 있잖아. 요가 파이어. 빠이야. 이제 저희는 스파를 받으러 갑니다. 마지막 날 아침이 밝았습니다. 근데 오늘은 새벽부터 일어나가지고 보로부드로 사원에 가려고 합니다. 호텔에서 조식 먹고 움직일 예정이에요. 네, 저희는 보로부드로 사원에 도착했습니다. 입구에 이렇게 어디나. 그래도 관광지 치고는 굉장히 젠틀한 호객행인 것 같습니다. 맞아. 인도네시아의 사람들의 실력이 높아요. 네, 이민 와야겠어요, 인도네시아로. 네, 여기서부터 또 한참 걸어가야 된다고 하네요. 한번 들어가 보도록 하겠습니다. 클룩에서 산 티켓팅 했고요. 어디로 가야 되는지 모르겠네요. 잔디. 아니, 응? 넓은 공원 같아, 공원. 응. 저 템플로 걸어가봐야 돼. 한참 걸어가야 될 것 같아. 되게 노 땡큐. 걸어가 보도록 하겠습니다. 걸어가 보도록 하겠습니다. 근데 여기 공원이 너무 넓어서 그런지 저런 뭐죠 저거 서울랜드에서 타는 거 말도 있다. 말도 있고. 서울랜드. 전체적으로 이제 공원이 그 나무 조성이 그 뭐죠 이 동남아 나무 뭐라 그러죠? 이게 동양 나무니까. 끄세요. 그럼 동북아 나무인가요? 보로부드로 사원이 보이네요, 저렇게. 오. 프란바른 사원도 사진이나 동영상을 봤을 때 그 감동이 이렇게 크게 전달되지 않았는데 여기도 비슷해요. 가서 한번 보겠습니다. 와, 1000년 이상 숨겨져 있었던 그게 이거야? 불교 사원이 드러났습니다. 우왕 키고키. 정말 멋지네요. 와, 정말 멋있네요.
도착했습니다. 저희 사원에 어울리는 이 전통 의상을 입고 왔는데요. 짤랑이님은 진짜 인도네시아 사람 같아요. 슬라마 빠기. 다 쳐다봐. 사이사이로 보이는 머리가 없습니다. 석가모니 상을 보면은 목이 잘린 불상들이 많아요. 최근맨의 빡친 포인트. 종교적 관용이 없다. 이게 과거 이 나라를 침략했었던 네덜란드 사람들이 석상의 목을 다 잘랐다고 하네요. 안타깝게도 목이 잘린 석상들이 좀 많습니다. 근데 날이 너무 높아. 짤랑씨. 보로부드르 성원에 입장권이 두 가지가 있어가지고 여기를 등반할 수 있는 입장권이 별도로 판매를 하는 것 같습니다. 저희는 그냥 150명씩 세션별로 가서 볼 수 있는 거라고 생각했는데 그게 아니었나봐요. 네, 풀안바는 사원을 보고 보니까 멀리서만 봐도 좀 만족이 되네요. 아장아장 내려가는 짤랑이의 모습을 뒤로 보로부드는 마무리하도록 하겠습니다. 벨리마카시. 족자카르타 공항에 도착해버리고 말았습니다. 이제 집으로 돌아가야 해요. 슬프지만 다시 또 여행할 수 있는 그날을 위해서 열심히 살아보도록 하겠습니다. 안녕.